먼 옛날 울창한 숲속에 고요한 연못이 있었습니다. 그 연못 가장자리에는 지혜롭고 자비로운 사슴왕이 살고 있었지요. 그는 모든 동물들의 존경을 받는 존재였고 부처님의 전생 모습이었습니다. 어느 날 그 연못 근처의 나무 위에는 재치 넘치고 말 많은 원숭이가 이사왔습니다. 그는 재빠르고 익살맞은 성격으로 금세 동물들 사이에서 인기를 끌었죠. 사슴왕도 그와 인사를 나누었고 두 생명은 점점 가까워졌습니다. 처음에는 사슴왕과 원숭이는 서로 다른 성격 때문에 잘 어울리지 못했지만 시간이 지나며 서로의 다름을 이해하고 진심을 나누는 친구가 되었습니다. 사슴왕은 지혜로 조언해 주었고 원숭이는 웃음으로 사슴왕을 위로해 주었지요. 그러던 어느 해 이 숲에 가뭄이 찾아왔습니다. 연못에 물이 마르기 시작했고 초목도 말라가기 시작했습니다. 동물들은 점점 연못가에 모여들었고 물을 두고 작은 다툼도 벌어졌습니다. 그때 사슴왕은 말했습니다. 이 연못은 모두의 것입니다. 서로 양보하고 함께 이겨냅시다. 그는 자신이 마실 몫의 물도 다른 약한 동물들에게 양보했지요. 그 모습을 보며 원숭이는 감동했습니다. 하지만 한편으로는 속으로 이렇게 생각했지요. 사슴왕은 모두에게 존경받는다. 나도 저런 존재가 되고 싶어. 그런데 저 자리를 내가 차지할 수도 있지 않을까? 조용한 질투가 마음 한구석에서 피어나기 시작했습니다. 숲의 가뭄이 계속되자 연못의 물은 점점 줄어들었습니다. 사슴왕은 여전히 모든 동물들을 돌보며 자신을 희생했지만 원숭이의 마음속엔 점점 더 깊은 욕망이 자라났습니다. 다들 사슴왕만 따른다. 나라고 못할 게 뭐야? 말 잘하고 재치 있는 내가 나서면 더 잘 이끌 수 있어. 그러던 어느 날 원숭이는 숲의 동물들을 몰래 불러 모았습니다. 사슴왕은 착하지만 너무 소극적이야. 가뭄처럼 위기일 땐 강하게 이끌 수 있는 지도자가 필요하지 않을까? 몇몇 동물들이 고개를 끄덕이자 원숭이는 더욱 자신감을 얻었습니다. 내가 나서서 이 숲을 이끌겠다. 물도 공정하게 나누고 위험한 지역은 내가 직접 조사할게. 원숭이는 점점 더 많은 동물들의 마음을 사로잡았고 마침내 일부는 사슴왕 대신 그를 따르기 시작했습니다. 이 소식을 들은 사슴왕은 조용히 고개를 끄덕였습니다. 그는 원숭이를 탓하지 않았고 반격하지도 않았습니다. 그저 그를 지켜보며 말없이 미소 지을 뿐이었죠. 며칠 후 원숭이는 자신을 따르는 무리와 함께 숲의 다른 연못을 찾아 떠났습니다. 그는 사슴왕에게 이렇게 말했습니다. 지금까지 고마웠소. 하지만 이젠 내가 이끄는 길이 더 낫다고 믿소. 사슴왕은 담담히 대답했습니다. 그래, 너의 길을 가거라. 다만 물이 있다고 모두 평온한 것은 아니란다. 처음에는 모든 것이 잘 풀리는 듯 보였습니다. 새 연못, 새 물이, 새 질서. 하지만 원숭이는 곧 깨닫기 시작했습니다. 자신이 짊어진 지도자라는 이름이 생각보다 무겁다는 것을요. 그는 매일 불평을 듣고 다툼을 조율하며 마음이 점점 지쳐갔습니다. 그러다 문득 사슴왕의 얼굴이 떠올랐습니다. 늘 침묵 속에서 모두를 품던 그 눈빛. 나는 그저 인기를 원했던 걸까? 사슴왕은 나보다 말은 적었지만 마음은 훨씬 넓었지. 원숭이는 자신이 놓친 어떤 본질을 느끼기 시작했습니다. 하지만 이제 돌아가기엔 너무 늦었다고 생각했죠. 한 달이 지나자 원숭이 무리가 옮겨간 연못은 말라가기 시작했습니다. 처음엔 물이 넉넉해 보였지만 아무도 관리하지 않고 모두가 먼저 마시려 했기에 연못은 순식간에 바닥을 드러냈습니다. 동물들은 점점 불안해졌고 원숭이를 향한 불만이 터져나오기 시작했습니다. 이게 네가 말하던 안전한 곳이냐? 사슴왕은 가난했지만 늘 나누었는데 너는 통제만 하잖아. 원숭이는 당황했습니다.
나는 모두를 잘 살게 하려고 한 것뿐인데 왜 아무도 내 마음을 몰라주지? 그 시각, 원래 숲에 남아있던 사스망은 가뭄 속에서도 연못 주변을 정리하고 새벽이면 이슬을 모아 아픈 동물의 입에 흘려주었습니다. 자신을 떠난 이들을 원망하지 않았고 남아있는 생명 하나하나를 소중히 여겼습니다. 그러던 어느 날 한 마리 다람쥐가 몰래 사스망을 찾아왔습니다. 원숭이 무리의 연못이 말랐어요. 모두가 갈 곳을 잃고 떠돌고 있어요. 사스망은 고요하게 눈을 감았습니다. 그리고 다람쥐에게 말했습니다. 모두 데려오렴. 갈라졌던 마음도 다시 만날 수 있다면 그것 또한 인연이지. 며칠 뒤 원숭이 무리와 함께 떠났던 동물들이 하나둘씩 사스망이 있는 연못가로 돌아오기 시작했습니다. 원숭이 역시 망설이다가 조용히 숲길을 걸어왔습니다. 사스망은 말없이 그를 마주했습니다. 한참을 침묵한 뒤 원숭이가 고개를 숙였습니다. 나는 당신처럼 될 수 없었습니다. 사스망은 부드럽게 말했습니다. 내가 너였더라도 같은 실수를 했을 거야. 실수보다 중요한 건 그걸 깨닫고 돌아오는 용기란다. 원숭이는 그제야 참았던 눈물을 흘렸습니다. 그날부터 사슴왕과 원숭이는 함께 숲을 돌보았습니다. 서로 다름을 인정하며 각자의 방식으로 생명을 품었습니다. 시간이 흐르며 숲은 다시 평온을 되찾았습니다. 사슴왕과 원숭이는 함께 연못가를 돌보고 매일 아침마다 숲의 모든 동물들과 안부를 나눴습니다. 하지만 둘은 같은 길을 걷고 있어도 마음 깊은 곳엔 서로 다른 물결이 있었습니다. 원숭이는 여전히 자신의 실패를 잊지 못했습니다. 밤이면 홀로 나무 위에 앉아 가뭄이던 시절을 떠올리며 속으로 되뇌었습니다. 나는 욕심이 많았던 걸까? 아니면 너무 미련했던 걸까? 그런 그의 모습을 지켜보던 사슴왕은 어느 날 다가가 말했습니다. 네가 했던 선택도 그 선택으로 겪은 고통도 모두가 이 숲에 필요한 시간이었단다. 원숭이는 조용히 물었습니다. 그런 나를 왜 용서하셨습니까? 사슴왕은 연못을 바라보며 대답했습니다. 리더는 완벽해서 존경받는 게 아니란다. 자신의 실수를 받아들이고 그 실수에서 다른 생명을 품을 수 있는 자가 진정한 지도자지. 그 말은 원숭이의 마음에 깊은 울림이 되었습니다. 그날 밤 원숭이는 사슴왕의 곁에 앉아 조용히 말했습니다. 앞으로 내가 배운 것을 다른 이들에게 전하고 싶습니다. 그 순간 연못 위로 작은 물결이 일더니 이슬처럼 맑은 달빛이 두 존재를 감싸 안았습니다. 그 후로 사슴왕은 숲의 평화를 지키며 머물렀고 원숭이는 먼 마을과 숲을 다니며 자신이 겪은 실수와 깨달음을 나누었습니다. 그가 떠날 때 사슴왕은 마지막으로 이렇게 말했습니다. 자비는 실패를 덮는 것이 아니라 그 실패 위에 새로운 희망을 짓는 일이란다. 숲은 계절을 거듭하며 상처와 화해, 슬픔과 기쁨을 품은 채 살아갔고 그 안에서 두 존재의 자비는 긴 세월 동안 이야기로 전해졌습니다.